성냥파리 소녀 성냥 사세요 성냥 사세요 아저씨 아저씨 성냥 사세요 비유 없다 아줌마 성냥 사세요 저리 비켜 성냥 한 개비만 사세요 추워 죽고 배고파 할머니 보고 싶어요 그렇게 좋으니? 그럼요 이제 내일이면 아홉 살이 되는걸요? 오빤 좋겠다 나도 빨리 어른이 되고 싶은데 어른? 나도 행복해지고 싶어 추워서 안되겠다 아휴 따뜻해 사라져버렸어 사라져버렸어 역시 아까같은 일은 생기지 않네 세상에 맛있겠다 또야 너무 춥고 배고파서 헛것이 보이나 보다 깜빡 잠이 들었네 발이 꽁꽁 얼어서 이제 감각도 없어 발이라도 좀 녹여줘야겠다 별들은 저렇게도 예쁜데 할머니? 그래 그래 보고 싶었단다 우리 아가 할머니 할머니는 사라지지 않네요 다른 것들은 제가 손만 내밀면 사라져버렸는데 할머니는 사라지지 않아요 할머니 그만 울거라 아가야 할머니 저도 할머니랑 같이 가면 안돼요 여긴 너무 춥고 배고파요 할머니 많이 힘들었나 보구나 할머니 그래 그래 우리 아가 같이 가자꾸나 배부르고 따뜻한 천국으로 같이 가자꾸나 밤새 너무 추워서 얼어죽은 모양이군요 어젯밤에 조금이라도 도와줄걸 행복한 얼굴이어서 그나마 다행이에요 이 아인 분명 천국에 갔을 거예요 Ruth Bye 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 감사합니다.